화성함은 다 밖에 있는 거죠. 퇴적함으로 해서 여기 다 정리해주죠. 근데 이 똥물 수조를 두 칸으로 가야 되려나 두 개를 세 칸으로 가야 되려나 이거 다 빼면은 두 칸이면 되겠죠? 뭐 부족하면 뭐 보강해주면 되니까 두 칸으로 해서 합시다. 예. 자 여기 정리도 해주고 여기 다 됐고 요 기체 있잖아요 이거 요 기체 이거 어떻게 빼줘요? 빼는 거 혹시 아십니까? 빼는 방법? 급수기 같은 것도 없는데 이거는 손선풍기 이거 어떻게 빼는지 아세요 혹시? 요거 액체 냉각기도 아닌 것 같고 기체 냉각기 이런 거 아닐 거고 기체 통풍에 있을 텐데 가스 필터 가스 벨트 없네요. 이거 빼는 방법이 없는데 누르고 비우기 감사합니다. 자 비우기 누르면 되는구나. 정리가 그냥 비우기구나. 요런 것도 비우기 해버려. 자, 그리고 여기 이제 바닥 가지고 자 여기가 바닥이 왜 없어졌지? 내가 뭐 놓으려고 여기 이렇게 놨나? 아닌 것 같은데. 이거 기체 타일 놓으려고 그랬다. 여기다가 기체 타일 통기성 타일 가지고요. 자 됐어. 이러면 이제 이쪽으로도 가고 요 산소 뿜뿜은 기다리고 녹조가 지금 6.2톤 녹조가 이제 슬슬 모자라요. 녹조가 6.2톤이에요 지금. 녹조는 슬라임을 짜도 되고 뭐 여기 있는 거 캐도 좀 더 나올 것 같고 녹조 탈상기가 지금 딱 하나 돌아가고 있는 거야. 요거 하나 있고 어디 돌아가? 요거? 여기는 여긴 돌아가야 돼. 여기 석탄 발전기 때문에 녹조 탈상기 있어야 되고 이걸 좀 더 갈까? 전해조를? 전기가 많이 먹는데 녹조 탈상기가 아니면 전기는 많이 먹어서 석탄이 또 많이 들어. 슬라임 녹조 슬라임은 짜봤자 녹조 진짜 개뿔 조금 나오는데. 자 일단 황혼보석하고 여기 좀 팝시다. 이제 파고 염소 기체는 이따가 빼줄게요. 이따가 어차피 여기도 지금 또 소독해야 될 거기 때문에. 여기 좀 만들어 얘들아. 만들고 여기도 되고 석탄도 좀 캐야겠네요. 녹조도 좀 캐고 녹조도 지금 12까지 늘었었는데 6까지 줄었으니까 녹조 여기 조금 있고요. 석탄이 여기 좀 있어요. 요런거 캐면 되긴 해. 여기도 아이스 바이옴이 하나 있네. 여기도 천연가스 하나 있네. 여기 너무 멀다. 근데 천연가스 있긴 한데. 자 이 원유만 다 하면 돼. 원유 어떻게 해요? 원유 빨리 캐자. 빨리 얘들아. 우선순위 좀 높여서 작업합시다. 한참 걸리네요 애들이. 똥물 좀 빼주고 여 끝에 있는 똥물 빼주고 요 밑에 여기도 좀 더 가져. 자, 막 온도 추가됐을 때쯤에 그만뒀는데 많이 생겼네요. 얘 엄청 많이 바뀌었어요 지금. 옛날에 그 옥시즌이 아닙니다 얘. 자 여기도 지워주고 여기도 캐줍시다. 자. 이제 염소가스를 좀 빼버릴까? 여기도 좀 치우고. 자 일단 여기 우선순위 좀 높여봐. 여기까지. 자 여기 사다리 여기도 가지고요. 자 우선순위 여기 좀 높여서 여기부터 좀 작업합시다. 이 염소 좀 빼줘야겠다. 염소를 어디다 빼버릴까? 염소를 다시 집어넣을까요? 아니면은 어디다 빼버릴까요? 염소방을 하나 또 중간에 만들죠. 여기다가 염소 탱크 하나 갈게요. 한 치우고 그렇게 큰 건 필요 없을 것 같고 이번에는
이 정도 크기로 해서 염소 탱크 하나 갑시다. 자, 그러면은 여길 들어가려면 이렇게 해서 치워주고, 여기 정리하고 치워주고, 우선순위 높이고요. 자, 네, 염소 때문에 좀 작업이 느려지니까, 더뎌지고 있으니까 이렇게 해서 염소를 좀 여기다 집어 넣어 버립시다. 자, 우선순위를 좀 높여. 여기도 높여서 여기도 사다리 여기도 가지고. 됐어. 이게 빨리 플라스틱 사다리가 나오면은 이동 속도가 엄청 빨라지기 때문에 그때부터는 좀 편할 거예요. 근데 아직 한 며칠은 더 해야 될 것 같아. 한 내일까지는 해야 플라스틱 나오지 않을까? 이거? 이산화탄소도 있고 염소도 있고 한데 이거 다 걸러줍시다. 자, 전기 쭉 내려주고, 여기서 염소를 여기서 채집해 줄게요. 염소랑 여기 있는 이 오염된 물을 좀 다 빼가지고 이걸로 좀 준비를 합시다. 가지고 좋아. 여기도 됐고, 염소 됐고. 여기 지금 이산화탄소가 좀 많죠? 이산화탄소도 빼버릴까? 아니면은 근데 그냥 일로 빼버렸으면 됐겠다. 잠깐만. CO2 제거기 그냥 돌려버리고요. 자, CO2 제거기 돌리고, 여자 이산화탄소도 빼야 되거든요. 그래서 그냥 이거 하지마. 미안해 얘들아. 이거 그냥 다 없애줘. 미안한데 일 2번 시켜서 미안한데 이렇게 하지 말고 그냥 여기는 그냥 그대로 가자. 자, 아까 그 상태로 가고, 퇴저감으로 이것도. 자, 여기도 이거 없애주고, 그냥 여기 가스를 빼가지고요 이쪽으로 빼버리죠. 그냥 어차피 여기서 다 처리하니까. 자, 통풍해서 가스 펌프를 갖고 와서요, 얘를 배관을, 자, 가스관을 연결합니다. 이쪽으로 이렇게 연결을 해서 여기로 해서 이렇게 갑니다. 자, 이렇게 해서 배기구를 그냥 일반 배기구로 할까요? 일반 배기구로 합시다. 자, 그래서 우선순위 좀 높여줄게요. 여길 먼저. 자, 일단 작업을 좀 빨리 해야 되니까 우선순위 좀 높여서 빨리 지어줍시다. 자, 그리고 전기도 좀 빠르게. 자, 전기도 6으로 해서 여기로 이어줘. 됐어. 자, 일단 자고 일어나 얘들아. 됐어. 자, 여기 닿겠죠 이제 이 지역. 좋아. 이렇게 한 구역 한 구역 이런 식으로 공략해 나가는 거죠. 예. 그리고 여기 이제 똥물 수조도 작업을 해줘야 되는데 좀 기다리고, 일단 요거부터, 요거 우선순위 좀 높아야겠다. 7로. 자, 여기 지금 점액 폐균이 많이 없어요. 여기 좀 있네. 여기 왜 이렇게 많아? 뭐야 이거, 여기 왜 이렇게 더러워? 소독해 얘들아. 자, 됐죠? 점액 폐균 좀 없어졌죠? 여기 계속 이렇게 점액 폐균이 생기네. 요것 때문에 그런가? 계속 지금 이 타일을 소독을 하네. 표면을. 점액 폐균 때문에 그런가? 슬라임에서는 완전 슬라임에서 완전히 점액 폐균을 없애는 건 못하나?
혹시. 자, 이것도 이제 켜줍니다. 시설 활성화를 해줍니다. 해주고, 자, 돌려주고, 이것도 이제 돌려줘, 얘들아. 돌려주고, 요거 빨리 빼, 얘들아. 여기로. 여기 접근 불가네. 여기 사다리. 자, 우선순위 7. 여기로 가도 되겠다. 이렇게 됐어. 식량이 상했습니다. 괜찮아? 냉장 보관되지 않은 식량. 자, 여기는 지금 압력이 괜찮죠? 지금 산소 양도 전체적으로 훌륭하고요. 압력이 조금 높긴 한데 괜찮네요. 자, 여기도 되고, 여기도 지금 됐고, 여기도 잘 되고 있어요. 여기도 뭐 나쁘지 않네요. 여기도 항상 이산화탄소 쌓이면은 이쪽으로 빼주고 있으니까. 자, 일단 이거 전기를 빨리 연결하고, 자, 여기도 빨리 지어. 여기도 지어줘. 여기를 지어서 빨리 이 가스들 다 빼주겠습니다. 가스 빼주면은 이쪽으로 이제 신선한 공기들 떨어질 거고. 이제 빠지나? 아, 빠지네요. 이제. 자, 이제 공기 빠질 겁니다. 그러면 여기 이제 타일 가져야죠. 자, 우선순위 여기, 그 다음 여기 6. 좋아. 자, 됐어. 자, 빠집니다. 요 이산화탄소랑 이거랑 다 빠지죠. 이산화탄소랑 염소랑 다 일로 넣어서 이쪽 펌프로 다 보내주고 있고요. 여기는 지금 여기 있는 공기들은 알아서 이제 해결이 됩니다. 이산화탄소 제거기는 옛날에 엄청 효율이 안 좋았었는데 이제 효율이 엄청 좋아졌어. 가지고 많이 나오고, 그리고 오염된 물 여기는 여기는 온도가 여기 병균이 거의 없죠. 점액폐균이 좀 있네. 물에도 점액폐균이 들어갈 수가 있어. 근데 그러네. 점액폐균 어디서 나오는 거야? 이게 여기서 나오는 건가? 아, 점액폐균은 근데 물에 원래 안 섞이잖아. 여기 좀 들어가네. 죽네요. 아, 물에 있는 점액폐균은 알아서 죽네요. 어차피. 오늘 석유 볼 수 있을까요? 오늘요? 오늘 좀 어려울 것 같은데. 자, 여기 근데 이 병균 안 오게는 못하나? 향균 타일 같은 거 없어요? 점액폐균이 계속 스물스물 스며드네 여기. 어허, 이게 참. 여기 점액폐균이 계속 요 타일로 빠져드는데? 자꾸 들어오는데? 이거 어떻게 해야 되지? 향균 타일 같은 거 없나? 망사 타일로 하면은 괜찮나? 아니, 계속 여기에 점액폐균이 들어와요. 여기도 그럼 점액폐균 계속 들어오려나? 요런데도? 아, 요런데도 들어오겠네? 여기를 그러면은 여기를 잘라서 여기 한 칸 더 띄워줘야겠습니다. 한 칸 더 띄워주죠. 여기도 잘라주고, 여기도 잘라서 여기는 똥물도 빼줘야 되고. 자, 일단 자르고 일단 얘네부터 빨리 마무리해줘. 자, 일단 요 똥물 다 빼주겠습니다. 여기 지금 요 가스들 지금 계속 나오고 있습니다. 계속 빠지고 있고. 이게 언제쯤 요게 다 빠지려나? 이산화탄소랑 이거랑. 여기 이산화탄소가 다 어디서 나온 거지 근데? 여기에 이산화탄소 배출되는 구간이 저게 별로 없는데, 애들이 숨 쉬면서 나온 것들이 다 이건가 보다. 야, 이게 드디어 버섯 나왔다. 와, 버섯은 요리 못하나? 버섯 요리할까? 여기 온도 몇 도죠? 온도 괜찮네. 온도 따뜻하고 좋네요. 25도면 딱 적당한 건데. 자, 야, 여기 봐봐. 여기 공간 엄청 편해 지금. 자, 그리고 여기도 다 됐고, 여기 애들 하고 있고, 석탄 양은 47톤, 녹조는 6.6톤. 자, 이제 이쪽으로 좀 정리해 줍시다. 여기 이렇게 가서 타일 좀 가지고. 자, 이제 요 똥물들 싹 다 빼줄게요. 똥물 빼주고, 여기 똥물도 빼줘야겠습니다. 여기도 같이. 네, 지금 함부로 빼면 여기 잠겨요. 잠겨서 지금 가스펌프 못 씁니다. 자, 좋은 요리 가자고. 요리 하나 갈까? 여기에 요리대가, 잠깐만요.
지금 여기죠 여기 우리가 이거 좀 없애서 요리대가 얼마죠? 식량에서 전기 그릴이 요거죠 요거. 자 거기 걸작도 없어져야 될 것 같은데 이거 취소해봐. 자 요리 한번 만들어 봅시다. 일단 요 곤죽 제조기는 이제 비활성화합시다. 이거 이거 벌레목 이거 지금 벌레목 너무 많아. 벌레목 넘쳐. 자 요리도 좀 해먹자 우리. 요건 일단 냅둬봐. 냅두고 요리도 한번 해봅시다. 자 일단 됐죠? 자 염소 많이 줄었죠? 염소 많이 줄었어요. 그리고 여기도 됐고 얘도 줄여주고 자 요리도 갑시다. 됐다. 여기에 요리. 근데 요리 이거 제가 알기로 전기 엄청 먹는데 괜찮으려나? 그리고 온도도 좀 뜨거워지고 해서 좀 까다롭긴 한데 한번 만들어 봅시다. 예. 전기 그릴. 자 요거 하나. 240인가 얘도 전기가? 얘도 240이니까 똑같겠네. 얘를 돌리나 쟤를 돌리나 똑같겠다. 자 전기 그릴 가지고 금화말감이야? 지금 내가 재료가 많네. 이것저것 많네요. 구리도 있고 뭐 이것저것 많네. 일단 애트모슈트도 좀 많이 나왔고 하니까 애트모슈트 갈 겁니다. 여기로 일단 똥물 빼주고 여기 있는 염소들 다 빼주고 그러고 갈 겁니다. 자 여기 우선순위 여기 6순위로 하고 6순위로 해주고 자 여기도 타일. 자 이쪽으로 여기까지 갑시다. 여기 똥물. 자 그리고 여기도 이렇게 가고 그리고 사다리 가지고 이렇게 해서 우선순위를 높여주도록 하겠습니다. 이거 이 건설할 때 아무 재료나 근처에 있는 재료 쓰게 하는 기능이 좀 생겼으면 좋겠어요. 그게 좀 좋을 것 같아. 그런 기능이 있으면. 지금 막 퇴저감이나 막 종류가 너무 많잖아. 그리고 여기 똥물 이쪽으로 뺄게요. 이제 똥물 수조 하나 만들어서 이쪽 빼주자. 자 됐으니까 이거 배관. 자 배관을 자 액체 펌프 하나 가고요. 액체관 연결해 줍시다. 여기까지. 얘가 뭐야 이거. 요렇게. 자 액체관 가지고 그리고 물 어딨어 물. 물이래. 전기. 자 전기 가지고 됐어. 요렇게 여기 지금 되지. 가능하죠? 여기를 빨리 빼가지고 여기 소독 작업을 좀 멈추게 해야 될 것 같아. 이것도 은근히 인력 낭비 심합니다. 자 일단 이거 만들어졌죠. 전기 그릴. 버섯튀김 갑시다. 자 버섯튀김 가고 그리고 저걸로는 뭐 할 거 없나? 진눈깨비 밀씨야 소굴채널 베리 서리빵도 가고 싶은데 서리빵은 못 가고 벌레절임도 있다. 벌레절임도 가자. 자 벌레절임은 왜 불쾌함이야? 벌레묵은 얼만데? 끔찍함인데? 벌레묵보다 벌레절임이 왜 더 꾸졌지? 왜 더 낫죠 이게? 유감스럽게도 벌레화상은 식초에 절여져 있습니다. 왜 수준이 불쾌하네? 자 어쨌든 버섯으로 먹읍시다. 우리 버섯 좀 해먹죠. 자 버섯 튀겨 먹자 얘들아. 이거 뭐야. 여기 염소 들어왔어. 내 농장 안돼 염소 안돼. 내 염소가 왜 일로 왔어. 이걸 일로 빼야겠다. 가스 펌프를. 일로 해가지고 있구나. 가스 펌프 빼줍시다. 자 잠깐만요. 이걸 일로 빼면 돼요. 가스 펌프를 이쪽으로 가면 됩니다. 자 그리고 배관 통풍 배기구 어딨어. 가스관을 필터를 좀 바꿔봐. 이거 없애고 이거 없애. 여기 다 없애. 자 내 버섯 튀김 해먹을 줄 알고 지금 버섯 먹을 생각에 너무 기분이 좋았는데 방금 전까지만 해도. 청소 한번 해주고 그리고 자 이거를 가스 필터를 이쪽으로 이렇게 거꾸로
가지고. 자 그리고 여기도 자 이거 철거해줘야 돼요. 여기도 자 가스관 지워주고. 자 그리고 배기구 지워주고. 배기구 이쪽으로 빼버리고. 하이프레셔로 하자. 하이프레셔 배기구 일로 가고. 저림은 피클 같은 거라서 유통기한이 엄청 길어요. 아 그래서였구나. 자 그 다음에 자 이걸 이제 가스관을 연결을 해줄게요. 여기서 일로 이렇게 넣어줍니다. 그리고 얘를 일로 빼주고 얘를 일로 빼주고. 그 다음에 전기를 자, 전기는 이쪽 하나 이쪽 하나 이렇게 빼주면 이제 염소 빠져요. 이렇게. 아 나 이제 버섯 먹을 줄 알고 기분 좋았는데 아이 참. 됐어. 자 그리고 여기도 요것도 우선순위 좀 높여봐 얘들아. 여기도 빨리 빼. 요거 빼야지. 야 여기도 빼. 여기도 빨리 우선순위 높여. 자 좋아요. 오늘 오래 하시네요. 예 오늘 좀 오래 하고 있습니다. 오래도 하기도 하고 발전 속도도 엄청나고요. 아이 계속 염소 떨어져가지고 이거 염소 다 빠져나가니까 괜찮아지긴 할거예요. 이따가 염소 빨리 빠져라 얘들아. 안돼 내 염소 안돼. 언제 지어져 이거. 염소 됐어. 염소 이쪽으로 해서 염소는 일로 다시 넣는 거죠. 빨리 좀 지어봐 얘들아. 빨리 지어야 돼. 우리 버섯 다 죽어 얘들아. 제발. 됐다. 작동한다. 이제 염소 빠질 거예요. 자 이쪽에 있는 염소 자 이제 빠져나갈 겁니다. 이산화탄소만 남고 염소는 빠져나가겠죠. 자 그러면은 여기도 이제 좀 더 해서 이거 좀 버섯 좀 더 키워 먹자. 우리 버섯 좀 더 먹자. 버섯이 좋네. 버섯이 요리도 되고 하니까 버섯 개꿀이네요. 자 버섯 좀 먹자. 자 여기로 해서 버섯 가고. 아 이게 지금 염소를 생각을 못했네. 아 이산화탄소만 떨어진다 생각을 해가지고 염소가 있다는 걸 제가 생각을 못했어요. 자 여기 타일을 좀 가서 여기까지 버섯 키워 먹읍시다. 일단 여기까지 뽑자. 여기까지 버섯으로. 자 버섯 농장 여기까지 늘려주자. 아이고 이거 참 통기성 타일 여기도 가고 여기도 가. 됐어. 저기 이거 아마 염소 없어질 거예요. 염소 없어질 거고. 아 이거 참 염소는 그냥 바로 일로 빼버릴까? 그러면? 잠깐만 이거를 잠깐만 그러면은 얘를요 이런 방법이 있지. 염소를 자 여기를 통풍을 염소를 그냥 바로 필터로 연결을 해버릴게요. 얘도 그럼 될 거 아니야. 얘 지금 얘가 일로 오잖아. 얘가 지금 염소랑 이산화탄소랑 섞여서 오잖아요. 이거를 지금 이산화탄소랑 염소랑 섞여서 오니까 이 얘도 바로 그냥 필터로 놔주는 거죠. 여기로 빼지 말고 필터로 놔버려. 자 일로 놔버려. 일로. 그 이건 취소해버려. 자 우선순위 높여. 그 염소는 그냥 바로 일로 빠져버리고 나머지만 그냥 이산화탄소가 일로 나오겠죠. 예. 옥시전에서 만들어지는 기지들 실제로 있으면 고소공포증 인사가 못 다닌다고요? 아 그쵸. 더군다나 심지어 여기 깜깜해 다. 불이 하나도 없죠. 실제로 여기 밝아 보이긴 한데 실제로는 안 그렇죠. 자 염소 다 빼주고 염소 빼주고 여기도 염소 빼주고 있고 좋아요. 여기도 염소 빼주고 있죠. 빠진다. 조금씩 빠진다. 조금씩. 좋아 좋아. 염소 빨리 빠져라. 염소 빠지고 이러면 이제 염소는 저쪽으로 들어가고 이산화탄소 이쪽으로 빠지니까 괜찮을 것 같아. 이제 여기도 이제 염소 빠지고 여기 물 빠지고 똥물 빠지고 여기도 똥물 빼줘야 되고 요거 먼저 만들자. 이거 만들고 자 여기 공기 좀 통하게 못하나? 여기 지금 이 염소 좀 빼야 될 것 같은데 여기 있는 염소도 얘를 황혼버섯 이거 지우고 여기다 놓자. 이 펌프를. 자 펌프를 어디 있습니까? 펌프를 이쪽으로 바꿉시다. 자 펌프를 여기다 놓죠. 여기 지금 염소 빠져나갈 테니까. 공기관 좀 지워봐. 가스관 여기 지워. 가스관 지우고
그리고 전기. 전선. 자, 전선도 여기 씌워. 그리고 이거 지우고, 자, 그 다음에 펌프, 공기 펌프. 자, 가스 펌프 이렇게. 자, 그 다음에 가스관 이렇게 해서 염소 빼주죠. 좋아. 그리고 전기도 이쪽으로. 자, 됐어. 아, 가스관도 이쪽으로 빼버리자. 가스관. 아, 가스관은 여기 있죠 지금. 가스관은 이쪽으로 이렇게 빼버려. 이렇게 해버리고, 가스펌프 놓고, 가스관 여기 이렇게 놓고, 여기 이렇게 놓고, 전기 놔지고. 자, 됐어요. 우선순위를 다시 높여줄게요. 염소가 원래 이산화탄소보다 가볍지 않나? 가벼워야 되는데 왜 이산화탄소 안 떨어지고 계속 이상한 것만. 염소가 가벼워서 더 원래 떠야 되는데 염소가 안 뜨고 있죠. 이상하게 안 뜨고 다 가라앉아 버렸어. 자, 이러면 염소 없어질 거고, 전기 연결해주고 빨리 우선순위 높여서. 자, 그리고 여기다가 마무리로 어딨어, 식량 요거 마저 갑시다. 요거 없애주고. 자, 황원버섯 더 갑시다. 좋아요. 자, 요렇게 지워주고. 제대로 마음 잡고 하려면 머리를 엄청 굴려야 되는. 아, 지금 머리 잘 굴렸어요. 지금 괜찮습니다. 지금 여기도 염소 싹 빠지죠 이제. 좋아요. 석유 됐고, 염소 됐고, 여기도 이제 산소로 이제 가득 차고 있습니다. 그리고 여기도 이제 떨궈서 이쪽에 있는 똥물도 어디로 빼줘 버립시다. 여기도. 자, 여기든지 뭐 뒤든지 해서 빼버리고. 자, 빨리 염소 좀 빼봐. 여기가 제일 중요해 지금. 그리고 식량. 나머지 재배 다시 가요. 됐어. 자, 됐다. 이제 염소 빠질 거예요. 자, 아, 왜 염소가 일로 와서. 이산화탄소가 분명히 염소 떠야 되는데 왜 여기에 이렇게 돼버렸지? CO2 제거기를 꺼야 되나? 이거 천재 전용 게임 아니죠? 아니에요. 그렇게 어렵지 않습니다. 어려워 보이긴 하는데 게임 자체가 이렇게 막 더럽게 어렵진 않아. 자, 지금 염소 요만큼 뺐죠? 다 빠졌어. 우리 염소 가져온 곳 다 뺐고, 여기 지금 염소 터질라 그래. 지금 한 칸에 10kg 들어있어. 10kg 한 칸에 염소가. 이걸 빨리 빼줘야 되는데 광물 소독기를 좀 돌려야 되나? 염소를 지금 쓸 수가 없네. 자, 일단 이거 복사해서 붙여넣기 합시다. 복사해서 붙여넣기. 그리고 얘 좀 꺼줄게요 지금. 자, 얘는 항상 켜주고 기압 스위치 좀 꺼줄게요. 아, 얘를 좀 끄자. CO2 제거기 일단 꺼줄게요. 자, 지금 이산화탄소가 너무 많아. 너무 적어요 지금. 이산화탄소 좀 더. 이상하다. 원래 CO2 제거기 가면은 여기 다 이산화탄소가 쌓여야 되는데 이산화탄소가 이상하게 안 쌓이네요. 이상할 정도로 많이 안 쌓이네요. 자, 여기도 정리 한번 해주고. 이산화탄소 쌓일 거야 아마. 곧 있으면. 여기 이제 석탄 발전기 열심히 돌리고 있으니까. 석탄, 표백석, 녹조. 자, 이제 이 밑에 이제 여기부터 뚫어주고 여기 뚫어줍시다. 자, 일단 먼저 사다리. 야, 면역력 안 떨어지는 게 진짜 이렇게, 와, 이렇게 기쁠 수가. 여기 다 떨궈줍니다. 일단 여기는 아직까지 말고 여기부터 먼저. 자, 여기부터 얘들아, 여기부터 까. 취소해주고 여기도 까지마. 여기도 깔 필요 없어. 여기 이렇게. 좋아요. 더럽게 어렵다고요? 여기도 까지마. 깔 필요 없어. 여기 지금 계속 여기 맞닿는 부분에 계속 병균이 있어가지고 계속 소독을 하거든요. 이거 다 없애줘 버리죠. 네. 여기 지금 기압이 계속 떨어지죠. 아, 요거 때문에 그렇다. 이거를 이제 꺼줄게요. 자, 염소 다 빠졌으니까 이제 꺼줘요.
요거 툭하면 유키 다크 소울이 쉽다고요? 시뮬레이션계에 다크 소울이라는 말도 있었어요 예전에는. 근데 뭐 그 정도까지는 아니고. 예. 아 요거 때문에 지금 산소가 지금 차가지고 이산화탄소 빨리 채우죠. 예, 이산화탄소 채워버립시다. 그리고 요 가스방, 야 여기 들어가면 죽는다. 지금 염소 지금 12kg 들어있어 이거. 아 소독 자동 소독 기능을 빼버리자고요. 아 그래도 되는구나. 그냥 여기 그냥 한 칸 띄워버리게. 그냥 한 칸 띄워서 그냥 해버립시다. 예. 여기도 지금 위치가 요런 데는 유적 뭐 없나? 근데 요건 뭐예요? 탁자는 그냥 진짜 저거구나. 탁자는 그냥 진짜 장식이네. 자 이제 다 떨어졌고 여기도 다 떨어졌고 이제 똥물 다 빼주고, 자 똥물도 다 빼주고 있고 여기도 다 됐고 이쪽에도 뭐 휴게실 있는데 이런 거 다 필요 없고, 우리 일단 능력치 얻어주는 건 다 있. 이거 뭐야? 이게 뭐야? 페트로리움? 페트로리움? 이게 뭐예요? 페트로리움? 액체? 이게 뭐지? 페트로리움이 뭐예요? 아십니까? 영자랄님. 자 근데 여기는 여기 왜 자꾸 이게, 아 이거 닦아줘야 되는구나. 이것도 청소 한번 해줍시다. 이게 지금 청소 안 하니까 이거 계속 저거 쌓이네요. 더러운 거. 자 여기 계속 얼 텐데, 얼어서 계속 떨어질 텐데. 청소하지 말자. 청소하지 말자. 아니 청소하자. 빼버리자 이거. 빼버리고, 자 빼버리고. 자 석유예요. 페트로륨도. 아 저것도 석유예요. 원유 가공된 게 저거구나. 저 석유구나. 원유 가공된 거구나. 여기 다 됐고 여기 일단 6순위로 해서 여기 빨리 끝냅시다. 여기부터 정리 끝내자. 좀 끝내고 여기 지금 똥물을 이쪽으로 빼고 있고요. 이쪽에 똥물은 지금 좀 쌓였네요. 많이. 지금 얼마나 있죠? 똥물에 오염이 좀 돼 있나요? 점액폐균이 조금 들어있는데 점액폐균 알아서 죽어요. 괜찮습니다. 자 그러면은 일단 여기를 좀 뚫어서 여기로 좀 빼야 되는데, 잠깐만 여기로 치워봐. 자 유적은 장식용인가요? 용도 없나요? 아 요 유적도 쓸모 있어요. 유적을 가면은 뭐 특수 능력치를 얻거나 막 옷을 주거나 이래요. 야 이거 똥물도 빼야 되는데 이것도. 여기 똥물도. 여기 똥물은 어디로 빼줄까? 어떻게 빼줄까? 메시로 가서 이 황혼버섯 2개 지우고 여기 좀 뚫고요. 여기 뚫어서 일로 내려가. 자 일로 내려가서 여기 우선순위를 좀 높여요. 황혼버섯 2개 키우지 말자 일단. 자 이렇게 여기 가가지고 여기 메시 타일 가지고, 자 그리고 여기는 통기성 타일 하나 가. 통기성 타일 하나 가고 여기 타일 일반 타일 가지고요. 자 이렇게. 그리고 여기도 맞아. 이렇게 이래서 똥물 좀 빼주죠. 자 먼저 아 검은 게 원유고 노란 게 석유야. 아 그래요? 상자에 점액폐균이 있던데 이거는 빼주면 돼요. 계속 옮겨주면은 계속 없어집니다. 이거 지금 좀 있는데 이거 소독 한번 해주자. 소독해주고 얘를 옮겨주면 돼요. 여기 복사해서 여기다 붙여넣기를 하고 얘를 또 빼줍시다. 자 이렇게 복사해서 붙여넣기. 이거 점액폐균 다 없애버립시다. 자 지금 11칼로리 11만 칼로리. 그리고 여기 이산화탄소 이제 쌓이죠? 됐다. 이제 좀 잘하겠다. 이산화탄소 좀 쌓여서. 아 다행이다. 그리고 여기도 망사 하나. 아 언제 나오니? 여기가 지금 온도가 50도죠? 50도라서 여기 온도 많이 줄여줘야 돼. 야, 문제는 이제 온도와의 싸움이야 이제는. 여기는 뜨거워서 여기도 지금 뜨겁고 여기는 차가운 데가, 여기를 뚫어주면 여기 차가운 게 좀 내려오나? 여기도? 괜찮으려나? 자 일단 뭐 거기가 지금 제 관심사는 아니니까요. 자 일단 여기다가 사다리 이쪽으로, 잠깐만 이쪽으로 해서 사다리 뚫어줍시다. 사다리도 필요 없잖아. 잠깐만 그냥 뚫기만 하면 되잖아. 이거 뚫어.
얘들아, 두 칸만 뚫어. 자, 우선순위 늘려줄게요. 여기 먼저 늘려주고. 자, 이러면 슬라임 이렇게 왔다 갔다 하면서 이거 소독이 돼요. 좀. 그 다음에 다시 반대로 또 한번. 아, 여기 지금 이거 나오는 거 봐라. 오염된 산소. 됐어. 점액폐균이 지금 좀 있는데 어쨌든 공기 중에 있는 점액폐균 좀 많이 없어졌으니까. 자, 다 까줘. 다 까주고 여기 다 없애버립시다. 와, 이거 지금 슬라임 이거 나왔다고 지금 난리 났네. 지금 오염된 산소. 똥물은 밸브 없이 갈대에 밀어 넣어서 버리는 방법도 공간도 적게 들고 오염 걱정도 없어요. 아, 갈대예요? 갈대도 여기 있어요. 있는데 여기 지금 돌리고는 있는데 갈대 키울까요? 갈대? 근데 이게 계속 저거라서. 자, 일단 요 똥물 빼줄 거예요. 요거 이쪽으로. 자, 여기부터 먼저. 온도 기한 맞출 필요 없이 그냥 시들든 만든 그냥 먹이면 되더라고요. 아, 그럽시다. 예, 먹입시다. 자, 갈대. 여기는 지금 심기 해가지고, 그래, 복사해서 붙여놓게 하고, 이거 액체 밸브 그냥 잔뜩 해버려 그냥. 자, 그러자. 여기도 자, 똥물도 없애버리고. 그래서 시든든 말든 키우면 되니까 여기는 그래서 이렇게 이쪽에서 나오는 똥물 없애줍니다. 정화해주죠. 자, 이 똥물들, 이 똥물도 이쪽으로 가도 되는데 사실 여기다 그냥 갈대를 한번 갈까? 그러면 여기도 갈대를 좀 갈까요? 괜찮은데 여기도 수경 재배를 해서 그러면은. 자, 어딨어 재배? 식량이 있나? 여기서 수경 타일을 해서 여기도 갈대 좀 키워주죠. 자, 됐어. 이렇게 해서 여기도 갈대 좀 키워주고, 여기 청소 한번 하고, 자, 그리고 여기 다 빨리 해봐 얘들아. 자, 여기 우선순위 높여주고요. 여기도 높여주고, 여기도 높여주고, 여기도 높여줍니다. 자, 그리고 여기 똥물 한번 빼야 돼요. 여기 똥물도 한번 뺍시다. 여기는 아직 조금 괜찮은데 좀 이따 빼주면 되겠다. 자, 팔로우 고맙습니다. 아, 오염된 산소 또 나오네 이게. 아, 진짜 이거 겨우 없애놓으니까 또 자꾸 나와요. 그래도 뭐 중간중간에 요게 있으니까 정화기가 있긴 한데 여긴 지금 정화기가 없을텐데 여기도 가지고 청소해주고. 자, 이제 여기를 타일로 막아줍시다. 이제 여기까지. 자, 우선순위 좀 높여서 여기도 빨리 해봐 얘들아. 여기도 치워주고. 자, 치워주고 이제 타일로 막읍시다. 여기. 자, 됐어. 요렇게. 자, 우선순위 높여줘. 이제 여기도 7로 빨리 지어 얘들아. 여기를 막고 여기도 타일. 자, 우선순위 7. 됐어. 이렇게 해서 이렇게 막아줘. 여기 원래 뚫려 있었지? 여기는 뚫어주고요. 됐어. 여기는 막혀 있었나 원래? 여기 막혀 있었어. 여긴 막아주고. 아이고, 오염 엄청 많이 됐다. 아이고, 여기 다 여기서 나온 거죠? 여기서. 요거 가지고 그 다음에 여기 이제 여기 막아줍니다. 자, 우선순위 높여줘요. 여기도 높여주고. 자, 중간에 공기 정화기 요거 우선순위 높여서 공기 정화기 가동해주고요. 얘도 이거 가동해주고. 자, 공기 정화기 됐어. 이러면 이제 이쪽으로 갈 일 없죠. 자, 여기는 이제 점액폐균 신경 안 써도 되겠네요 이제. 자, 오염 신경 안 써도 되고. 자, 산소에서 정화기 좀 갈게요. 정화기 여기 하나, 그리고
여기는 지금 자리가 없다. 여기 자리가 하나 놔야 될 것 같은데. 그래서 뭐 시간 지나면 다 정하겠죠 애들이. 자 이제 이 가스펌프 이거는 이제 비활성화 해줍시다. 여기 다 뺐죠 공기. 자 그리고 여기에다가 갈대 심고 여기 하고, 자 심어서 복사 붙여넣기. 자 똥물 이쪽으로 이렇게 빼주고, 자 여기도 마저 이제 똥물 빼줄게요. 이제 가스 펌프는 이제 지워줘도 돼요. 이거 지워줍니다. 지워주고 액체 펌프만 좀 냅두고. 됐어. 여기도 됐고 여기도 됐고. 좋아요. 빨리 지워봐 얘들아. 지우고 여기도 지워줘. 얘도 다 심어줘. 우선순위 좀 높여줍니다. 자 여기 6으로 해주고요. 애들이 지금 다 뭐하나? 뭐하는데 이렇게 바쁘니? 얘들아? 이산화탄소 잘 안보이네. 얘들아 뭐하니? 어디가 있니 다들? 화장실 가서 밥 먹고 손 씻고 샤워하네? 아 이 깔끔 떠는거 봐라 이거. 자 일단 우선순위를 좀 높여줄게요. 이거 공기정화기 우선순위 좀 높여줘야 될 것 같아요. 여기도 정화기 높여줘야 되고 여기도 높여줘야 되고. 됐어. 자 여기도 공기정화. 여기는 높네. 이제 이쪽 지워주고. 여기가 아직 안되네. 자 우선순위 높여주고요. 여기도 다 잔다고? 시청자들이? 예, 다 사죠. 그리고 여기도 망사타일 우선순위 높여줍니다. 자 이렇게 해서 여기도 빼주고 여기도 빼주고 여기도 이렇게. 자 여기를 빨리 마무리해서 똥물 수조 다 합칩시다. 예. 똥물은 이거 정화해서 어디다 쓸 수도 없고 이건 진짜 쓸데가 없어요. 그리고 오염된 물에 있는 점액폐균들은 어차피 싹 다 날라가 없어져 버리니까. 여기 지금 여기에도 지금 이 점액폐균이 좀 떨어지고 있는데 이게 어디서 들어오는 거지? 이 점액폐균이? 여기 손 씻은 데서 들어오는 거지. 여기 그치? 아 여기서 들어오는 거구나. 여기서 손 씻어가지고. 자 갈 때 똥물 없다고? 아 괜찮아. 이거 죽든지 말든지. 야 정화용입니다 이거. 정화용. 자 이제 액체 펌프에 물 없죠? 네, 물 없고. 자 괜찮아요. 요거 마저 이제 뚫어줄 겁니다. 자 이쪽은 좀 건들지 말래 얘들아. 자 여기 왜 이렇게 건드려? 아 모래가 여기 있구나. 자 그 다음에 사다리 요거 여기 지금 정화 다 할 거고 기다리면은. 자 이거 좀 빨리 없애봐 얘들아. 이거 좀 없애서 이쪽도 좀 가자. 가고 여기 똥물 됐죠? 여기 똥물 좀 뚫어줄게요. 자 똥물 좀 빼줍니다. 자 여기 얘들아 똥물 갈 때 똥물 없어요. 괜찮아요 이거 상관없습니다. 이거 갈 때는 그냥 똥물 없애기 위해서 만든 거지 뭐 똥물 소모량 줄이려고 간 거지 갈 때 키우려고 간 거기 아니기 때문에. 아 이 퍼프트 이거 얘는 오염된 산소 먹고 슬라임 싸니까 얘는 그냥 냅둬도 되겠다. 얘는 에어로기나 하나 가서 이 퍼프트 가둬버립시다. 여기 어차피 오염된 산소 계속 만들어지는 자리라서 괜찮네. 여기 자리 잘 찾아왔네. 그럼 슬라임 여기다 싸면 다시 슬라임 들어갈 거 아니야 여기. 자 이제 곤죽제조기는 꺼주고 얘는 버섯이 없죠. 버섯은 지금 빨리 키워야 되는데. 아 버섯 이제 좀 큰다. 좋아요. 자 여기 이제 똥물 떨어졌죠? 자 여기 있는 똥물 뺐습니다. 자 이제 다시 이거 지워줘요. 단열 타일로 9로 해서 진짜 이거